ឯកអភិសាននោះទៅថាបាទសំឡេងនៅអត្តបទដកស្រង់មកខ្លីៗចំណុចហើយត្រូវបានអ្នកចាត់ខាងឲ្យនេះឲ្យនោះអីចឹងណាបាទអ្នកគ្នាកាត់មកជាមនុស្សគេដែរហើយវាសនាបាទប៉ັດជាអភ័ព្វបាទទីទៀតយើងតាមដានលំអិតបន្ថែមអត្តវត្តទី2ពីពីការកាយតែមិនពីការចិត្តបរិសុទ្ធពីការបញ្ញាផ្ដល់ដីចំការតម្លៃជាង 4000 ដុល្លារ ហើយដីមួយប្លង់ណាបាទដីមួយឡូតម្លៃជាង 4000 ដុល្លារបាទចឹងបានថាគាត់ពីការតែការនោះទេប៉ុន្តែចិត្តល្អមែនតើបាទទីទៀតយើងមកតាមដានលំអិតបន្ថែមអត្តវត្តទី3ថ្មីចេះក្រោយឃើញហ្វេនហ្វេនយករូបថតទៅកាត់តធ្វើឲ្យលោកសេងមង្គលចង់កាំងរួចផ្ញើសារតទៅពេញយ៉ាងដូចនេះថាបាទថាយ៉ាងណាទៅបាទប្រិមត្តបានដឹងហើយការពិតថ្មីថ្មីនេះមានការចាប់អារម្មណ៍យ៉ាងខ្លាំងបាទទៅលើ បាទទាំងបីទីដូចតទៅគូឲ្យអាណិតណាស់ក្មេងប្រុសកើតជំងឺភើមានម្តាយខ្សោយបញ្ញាត្រូវលោកយីចាត់ខាងបេះបន្លែរកក្តាមខ្យងចិញ្ចឹមមហាជនអ្នកប្រើប្រាស់បណ្ដាញសង្គម ពីលោកហិនរស់អគ្គនាយកក្រុមហ៊ុនចំការដងចំការដងរីសតដែលមានទីតាំងស្ថិតនៅក្នុងភូមិស្រែក្រៅឃុំឆ្លូវៀនស្រុកសាមគ្គីមានជ័យខេត្តកំពង់ឆ្នាំងឡើងក្នុងពិធីប្រគល់ដីនិងប្លង់ដីដល់អ្នកស្រីសឿសិត្រានិងកូនស្រីលោកហិនរស់អគ្គនាយកក្រុមហ៊ុនចំការដងរីសតបានឲ្យដឹងថាដោយសារតែលោកឃើញក្មួយស្រីសាពូនតារាពីមានដែលត្រូវជាកូនស្រីបង្កើតអ្នកនាងសឿត្រា ត្រៀមចម្រៀងរបស់ឪពុកក្មួយស្រីដែលមានចំណងជើងថាពុកអើយម៉ែអើយគណៈដែលម្ដាយក្មួយកំពុងតែជួបបញ្ហាធំហើយវាជាសាច់រឿងមួយដែលប្រហាក់ប្រហែលនឹងខ្សែជីវិតលោកកន្លងមកដែរធ្លាប់ជួបការលំបាកឥតកត្តានេះជាមួយគ្នានោះដែរលោកហិនរស់បានចែករំលែកនៅបទពិសោធន៍ល្អៗដល់អ្នកនាងសឿត្រាទោះបីជាលោកជាមនុស្សពិការមែនតែលោកមិនដែលចោះចាញ់នឹងប្រេងវាសនានោះទេលោកមុននឹងឈានដល់ចំណុចនេះលោកបានលះបង់គ្រប់បែបយ៉ាងទាំងពេលវេលាទាំងក
ដែលលោកស្រីមានកូនស្រីម្នាក់ជាទីស្រឡាញ់និងមិត្តភក្តិបងប្អូនទាំងក្នុងនិងក្រៅសិល្បៈកំពុងតែលើកទឹកចិត្តនិងផ្តល់កម្លាំងចិត្តដល់លោកស្រីដូចគ្នាគឺក្នុងឱកាសនោះដែរម្ចាស់ចំការដងរីសតនោះក៏បានសន្និសីទដែលមាននិងមានលទ្ធភាពគួរជួយគ្នាទៅវិញទៅមកនៅពេលដែលលំបាកក្នុងនាមជាម្ចាស់ខ្មែរតែមួយ ពិសេសក្មួយស្រីសាពូនតារាពិតមានត្រូវជាកូនស្រីបង្កើតអ្នកនាងសុធារាអាចផ្ដល់ជាអាហារូបករណ៍ដល់គាត់ខណៈវ័យក្មួយកំពុងតែសិក្សានៅពេលទទួលបានកូនសោនឹង
Nâng plong day chong ka dong pi mà cha dong resort nạn nền sư tử ra nâng con sấy bàn lược đầy mềm đắp xong phe tàng tật chật rạch o ẩn ụp má đặc bàn bộ biệt thà ở con bóng na bắt tuộc bay bóng chìm nụ bị ca bật mang ta chật bóng mạnh bị ca nụ tê bóng chìm đông mạnh nhé đại cụ ở cực sở lánh nâng dọc cùng rụ tam xong rồi lạc phong đại thá ca bị ngay tìm phì phạm bấy khạc tổ la chân nằm phì phạm phì kỳ lòng tự ni nạn nền sư tử ra bàn chụp tục thông đòi nằm ở đai chì tì sở lánh bàn tuộc mở nạ phép tự hới ขณะดันเลี้ยงเมียนจมือเสร็จเตะมันดังโนอริยะเพื่อเจริญชนะมาขายโนหายเจ็บประจำไงเนี่ยเลี้ยงก็เตยเล็บนำตามการนายน้อมชนิดพองได้จำนายใจเรื่องลุ่มบาบมพอดคือปัจจุบันเลี้ยงจูปัญหาให้รันวัตถุเจือคลังบ่าไปบันเดกเกอร์แต่เติมหนึ่งเนี่ยเลี้ยงสื่อเจตระเตยบานบ่งประจัดละอบ่าปิกาจึงบานอุปถัมบ่าได้มือโลได้เมียนำไรเชื่องบุญปอนดลาบ่าเกินจะได้ทอมพอง อากรเป็นบัตรสำหรับกาตามดานหรืออัตบัตรนี้ให้ยืมมาตามดานหรืออัตบัตรมุกเทียดทำไมใจแต่มาดองกลายเคืองแฟนแฟนยกรูปติดกัดต่อเพื่อไอ้ลูกเซิงมงคลจอมแก้งรุ่ยพญาซาฉลอยตอบอย่างใครท่าปกไม้บองปอนก็โดยเจ็บเจ็บปลอดขมาแต่งขนมดังกลายประเทศมันติดหนุ่มเต้บ้านเจ็บบ้านสกอเจ็บเจ็บมันคานอัมปีเนสไรติดานะได้เจ็บมาจ้ามกจุ่มนวลดอกชันได้กลมปุ้งตาจุดตุ้มบ้านกากรมตัวนั่งเป็นจัดอย่างคลั่งปีสำนักอาทิตย์จนระบักล้นหมดดาวเป็นนี้ การปีนบกจำนวนใจดานาเจียมนุจัดท่อดาวแตงจ้าจูอุปถัมภ์แนวควักคัดหนึ่งแนวตรึกการจะจำบักมันได้ได้แล้วนี่การจังปีสักใดอันนัดหนึ่งสโลลังปัดปัดมันมันจิก้าสมได้หนุ่มเต้กำลังพัดเตยไปทำไมนี่แนวใส่ใจดานาได้จินแนวจำนวนวัยเขมิงเจียงสามสับชนามบานตุ่มลีประวัติตกซีหรือบอกลุ้นตุ่มรำบานโจกจีใจลุยแรงอ๋อเราหดหมดดาวสับไงได้ประดามจังปีหรือซีโดยจีลูกสบายเจิงลูกขาอัดไหมลูกขาอัดจะจู้ลูกคาเฟ่ลูกใบลูกปะป๋อกัด ตัดเดโมดไอจันนัมจำนายไอการปีประมาณแค่โลกจมติ้วออกงานติดดานะสำหรับเจริญดาราโปรสังหามันเนี้ยคือโลกเซนมังกรหมกทวีจีปีเอดำนางอัปเลตปาร์บอกลุ่นหายทางแต่งบันโจ้สมดังขนมอังวีจมูกจ่าดานะหยักงอบทางติดพ้องดอกนัทเวอร์ไอกรุ๊ปคณีเป็นจัดอย่างคลั่งหายทางแนวตั้งปีคือสามคณี ตอนอัตเตสรับตายมาเสริมเนื้อไงติดอภิคายธนูชนามปีปัดปีปีจานานะบานบังฮารุเพียบเจจารันสันลักษณ์สัตย์สะอาดสะอ้านทอดจีมวยนังลงเซิงมังกรรวยปราบอย่างไคล้ท้าอนุสาวรีย์ล้อบันสอดตกขนมชุดอังวีสลันพลังบุญนะนอบนับเมื่อเจ้าเมื่อลายมวยจันตุกรุบเนื้อก่อจับอารามมวยสันลักษณ์เพราะเคยกองหมดโตห้าวจันปีได้ก็บานแซนดังโจขมันอย่างเปิดท่าแต่หากนะใจจะบังฮามหมดโตสเตลตะมองจิตสอดตายบังฮาเตียใจ รูปนี้จีพลอยตรองธรรมดาใจดานะจีติดตั้งพลอยอามาสิงพลองบุญนี้ตัวเปล่าเรียนคลาดการจีเปล่าสะอาดเมียนสำนางนะบ้านตองจงแก้อับซอเสถียรใจดานะเลงเฮยมันตรมตาโจขมันปนเตแฟนแฟนบานยกรุกยกเตยกัดต่อจมูกนังรุกเพียบเซ็งเซ็งเมื่อเตยลางพลายกอบดัชนะเทวอาลุกใจมังกรเคืองหายจองแก้งรุกโปยางคลายท่าขนมชุดอังวิซ้อมตาซาเนกัดต่อ เนี่ยได้เคยรูปเพียบต่างอ่อนในรั้วจบสำนักก่อมันจอบได้ให้บานในใจท่าแกงมวยรูปนี้ปูมงกุลแผ่นได้เมียนตายยืนปีเนี่ยอีกยมตะพองจะดันหน้าบังฮามุตโตลอยมงกุลตองเอาจอบแบบปริมาณในเกือแต่เติมหนังกาจับอารมณ์แต่เลอแฟนแฟนทราบแต่ยกรุกทอดจะดันหน้าบ่ายยกแต่กัดต่อรูเกทธรรมดาแต่กัดต่อแต่จะพบบ่าในพบไอนาเซย์ยังได้กัดต่อจมูกได้นาซาแต่เตี้ยนี่ใจทำเมียนแต่มาดองนะอากุนปริมาณโซประจับในอัตบัตใครนี่